30 މިނިޓް. 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓު ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން ހޭދަކުރަމުން މިދަނީ ރޯދަމަސް ތެރޭ، ރޯދަމަހުގެ އެންމެ ފަހު ދުވަސްތައް. މި ދުވަސްކޮޅަށް ހާއްސަކޮށްގެން މިއަދުގެ ޕްރޮގްރާމްގެ ވާހަކަ ދެއްކޭތޯ ގަސްތުކޮށްލާނަން. މިއަދު އަޅުގަނޑުމެންނާއެކީގަ ސްޓޫޑިއޯ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުގަނޑުމެންގެ އަޚް އަޖްވަދު. ޝޭޚް، ކިހިނެއްތޯ ރޯދަމަސް؟ އާދެ، ރޯދަމަސް މިއަށް ހަމަ އެންމެ ފަހު ދިހައަކަށް އައީ އިނގޭތޯ. ހާދަ އަވަހޭ. ވަރަށް ބާރު ސްޕީޑުގަ. ހަމަ ނޭނގި ތިއްބާ އެކެ އަޅުގަނޑުމެން ކުރީގެ ޕްރޮގްރާމްތަކުގެ ހަނދާން ކުރަމުން އަބަދުވެސް ދައްކަމުން އައި ވާހަކަ މިއީ. ފަށާނީ ހަމަ ވާހަކައަކީ ވަރަށް ބޮޑުކޮށޭ. ނިމޭއިރު އަޅުގަނޑުމެން ނޭނގި ހުއްޓޭ ދުވަސްތައް ގޮއްސަ މި އޮންނަނީ. އަހަރު މިއޮތީ ނިމެން ގާތްވެފަ. އެންމެ ފަހު ދިހައެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އޮންނަނީ ޝޭޚް. ނަމަވެސް މިހާރު ފަށަން އަބަދުވެސް ނަސޭހަތްކޮޅެއް ޝޭޚު ހަވާލުކޮށްލަން. އާދެ، މި އަނެއް ފަހު ދިހައަކަށް އަޅުގަނޑުމެން ކުރިމަތިލައިގެން މި ދުވަސްވަރު ހޭދަކުރަމުންދާ ހިނދުގަ އަޅުގަނޑު ދަންނަވާލަން ފަހު ދިހައެއް މި މުހިއްމު ވަނީ ކީއްވެގެންތޯ؟ އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، تحروا ليلة القدر في العشر الأواخر من رمضان. ލައިލަތުލް ޤަދްރު ވިލޭރޭ ލިބޭތޯ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ރޭތަކުގަ މަސައްކަތް ކުރާށޭ. ހަމަ މި ޙަދީޘްފުޅުގެ ބައެއް ރިވާޔަތްތަކުގަވޭ، فالتمسوها في العشر الأواخر في الوتر. ފަހު ދިހައެއްގެ އޮނަހިރި ރޭތަކުގަ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ލިބޭތޯ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރު ވިލޭރޭ މުހިއްމު ވަނީ ކީއްވެގެންތޯ؟ ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ އެ ޤުރުއާން ބާވާލެވުނު ރޭ. ﷲ ތަޢާލާ އެ ރޭ ޚިޔާރު ކުރެއްވީ ޤުރުއާން ބާވާލެވުމަށް. އެހެންވީމަ އެ ރޭގެ ޤަދަރު އުފުލި. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إنا أنزلناه في ليلة مباركة. ތިމަން އިލާހު އެ ޤުރުއާން ބާވާލެއްވީ ބަރަކާތްތެރިވެގެންވާ ރެއެކޭ. އެ ޤުރުއާނަކީ ބަރަކާތްތެރިވެގެންވާ ﷲ ގެ ކަލާމްފުޅު، އަދި އެ ޤުރުއާން ބާވާލުނު ރެއަކީ ވެސް ބަރަކާތްތެރިވެގެންވާ ރެއެއް. އަދި އެ ރޭގެ ބަރަކާތްތެރިކަމާ ޤަދަރު އުފުއްލިގެންވާ މިންވަރަކީ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެކޭ. 1000 މައްސަރަކީ ބަލަމާ ހިނގާ ކޮންމެ އަހަރަކު މި އޮންނަނީ 12 މަސް. 12 މަސް. އެހެންވީމަ 12ން ގެއްލާފަ ނަމަ 83 އަހަރާ މަސްކޮޅެއް. އިނގޭތޯ؟ އެހެންވީމަ ކޮންމެ ރެޔަކު، ކޮންމެ ލައިލަތުލް ޤަދްރު ވިލޭރެއަކު އަޅުކަން އަދާ ކުރާނަމަ، އޭނާ ކޮންމެ ފަހަރަކު ލިބެނީ 83 އަހަރު އަޅުކަން ކުރުމުގެ ފުރުޞަތު. މިހެން މި ވާހަކަ މި ދަންނަވާލަނީ، އާދަމް ޢަލައިހިއްސަލާމްގެ ޚަލްޤު ކުރެވުން ފެށިގެން ގޮސް، މި އުއްމަތާ ހަމަޔަށް މީސްތަކުންގެ ހަށިގަނޑު ވެސް އަދި ޢުމުރު ވެސް ދިޔައީ ކުރުވަމުން. އިނގޭތޯ؟ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެވުނީ 60 މުށުގައޭ. އެ އިސްކޮޅު. އިނގޭތޯ؟ އެއަށްފަހުގަ އާދެ، އެ ހަށިގަނޑުގެ ޖިސްމު، އިންސާނުންގެ ހަށިގަނޑު ކުޑަވަމުން ދިޔަކަމަށް ޞައްޙަ ޙަދީޘްތަކުގަވޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން މީސްތަކުންގެ ޢުމުރު ވެސް ކުރުވަމުން ދިޔަ. ބަލަ ހަމަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެނގިގެންދޭ، ނޫޙު ޢަލައިހިއްސަލާމް ދީނަށް ގޮވާލެއްވުމުގަ 950 އަހަރު ހުންނެވިކަން. އެ އަދި ދީނަށް ގޮވާލެއްވުން. އޭގެ ކުރިން 50 އަހަރު އަދި އޭގެ ފަހުން ވެސް އެތައް ދުވަހެއް ދުނިޔޭގަ ހުންނެވި. އޭގެ މާނަޔަކީ 1000 އަހަރު ނުވަތަ އެއަށްވުރެ ދިގުވާނެ. އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދަރިކަލަކު ލިބިވަޑައިގަތީ ވެސް ފަހު އުމުރުގަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އިހުގެ އުއްމަތްތަކަށް ދިގު ޢުމުރެއް ދެއްވުނުކަން. މި އުއްމަތުގެ މީސްތަކުންގެ ޢުމުރު ﷲ ތަޢާލާ މި 60ހާ 70އާ ދެމެދުގަ ލެއްވި ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ. އަޅުގަނޑުމެންނަށް އެވަރު ދިގު ޢުމުރެއްގަ ހެޔޮކަން ކުރާނެ ފުރުޞަތު ވަނީ ލައްވާފަ. މިހާރު މިވަނީ އެ ފުރުޞަތު މިއޮތީ އަޅުގަނޑުމެން އައިސް ޖެހިފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ފަހު ދިހައެއްގެ ހުރިހާ ރެއެއްގަ ހެޔޮކަން ކުރާނަމަ، އިނގޭތޯ؟ ހެޔޮ ޢަމަލުތައް ކުރާނަމަ، ފަހު ދިހައެއްގެ ރޭތަކުގެ ތެރެއިން ހިމެނޭ މި ޚާއްޞަވެގެންވާ ރޭގެ ހެޔޮކަން އިންޝާﷲ ލިބިގެންދާނެ. ޝޭޚް، މި އަސްލު ހަގީގަތުގަ މި ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެންނަށް މެޝަރ ނުކުރެވެނަސް، ފިޒިކަލީ މި އެއްޗެއް އަބަދުވެސް އަޅުގަނޑުމެންނަށް އަތްލާ ފެނި އިހުސާސްވީމަ އަޅުގަނޑުމެންނަށް އެއްޗެއްގެ ހުރި އަސްލު ހައިބަތާ ބޮޑުކަން އެނގޭނެ. މިހެން އަދި 85 އަހަރޭ ބުނަނީ. ކިޔާދިނަސް އަޅުގަނޑުމެންނަކަށް އޭގެ އަސްލު އިންޑެޕްތެއް ނޭނގޭ އަސްލު ހަގީގަތުގަ. އެކަމް އަޅުގަނޑުމެން މި ކަންކަމާ ދޭތެރޭ ކުޑަކޮށް ވިސްނާލާ، މިސާލަކަށް ޝޭޚް ދެންމެ ތި ދެއްކި ވާހަކަކޮޅު ރިކޯޑު ކުރާނެތާ ކޮންމެ ގޮތެއް ވެސް. އެ ރިކޯޑިން އަލުން އެއްފަހަރު އަޑުއަހާލާފަވެސް، އެއަށް ތަދައްބުރު ކޮށްލާ ކުޑަކޮށް ވިސްނާލަމާ ހިނގާށޭ، 82 އަހަރު ނޫނީ 3 އަހަރު ތިމަންނަ ލިބޭނެ ބާއޭ ފުރަތަމަ. ހަޔާތު. އުމުރުގަ. ލިބޭނެ ބާއޭ ފުރަތަމަ. އެ ބޮޑަށް ގާތެއް ނުވުން. ދެން ލިބުނަސް. ލިބުނަސް ވެސް އެ އަޅުކަން 82 އަހަރު ވަންދެން ކުރެވޭނެ ބާއޭ. ދެޓް އިޒް ވާހަކައަކީ. ރީޒަންއަށް ބަލަންޏާ ހަމަ އިމްޕޮސިބަލް. އެ އަޅުގަނޑުމެންގެ ގައިބާރު ވެސް ދޫވާނެ. ހެޔޮ ކަންކަމުގަ އެ މިނެއްގަ ނުއެއް ހުރެވޭނެ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް މީ ހަމަ ރަނުގެ ފުރުސަތެކޭ އަޅުގަނޑުމެންނަށް ލިބޭ. އެހެން ނޫންތޯ؟ ފަހު ދިހައެއްގެ ތެރޭގަ މި ލިބޭ ފުރުސަތެކޭ. އަޅުގަނޑުމެން މީގެ ކުރީގެ ޕްރޮގްރާމެއްގަ ވާހަކަ ދައްކާފަ ވާނެ. މީ ފަހު ފަހު ރޯދަ މަހަށް ވެސް ވެދާނެ. އެހެންވީމަ މީ ވަރަށް ހަޤީޤީ ފުރުސަތެކޭ އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތީ. އަނެއްކާވެސް ހަމަ ކަމަރު އިތުރަށް ބާރުކޮށްލާފަ ހަމަ ހިތްވަރުކޮށްލައިގެން އަނެއްކާވެސް އަޅުކަމާ ޤުރުއާން ކިޔެވުމާ އިތުރު މި ފުރަތަމަ ފެށިކޮޅުގެ ހުރި ބާރުމިނަށްވުރެ އަދި އިތުރަށް ބާރުކޮށްލާށޭ. އެ އަޅުގަނޑު ވާހަކަ ދައްކަމުން އައި މި ފަށާއިރުގަ އަޅުގަނޑުމެން ނިކަން ބާރަށޭ ފަށަނީ ޝޭޚް. އެކަމު ނިމޭއިރުގަ ހަމަ ސަފުގެ އެންމެ ފަހަތަށް ނުވަތަ މިސްކިތަށް ވެސް ނޭރޭ ގޮތޭ ވަނީ. އަޅުގަނޑުމެންގެ ސަފުތައް ވާހަކަ ދެއްކީމަ ދެން ހިތަށް އަރާ ޝޭޚް ކިހިނެއްތޯ އޭތި އަޅާ ކިޔާލަން އެބަޖެހޭ ނޫންތޯ؟ މީގަ އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ކަންނޭނގެ އެ މައުޟޫޢެއް ގޮތަށް ވާހަކަ ދައްކަން ވެސް ކޮންސިސްޓެންސީ އިނގޭތޯ؟ އެ ދުނިޔަވީ ގޮތުން ވެސް އަދި ދީނީ ގޮތުން ވެސް އެންމެ ހެޔޮވެގެންވާ ޢަމަލު ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރަނީ، އެ ކިތަންމެ މަދުން ކުރިޔަސް އެކަމެއްގަ ދެމިހުރެވޭ ޢަމަލު. އެހެންވީމަ، ޝިފާ ތި ފާހަގަކުރާ ފަދަ ރޯދަމަސް ފެށޭއިރު މި ހުންނަ ފޯރި މަދުވަމުން ދަށްވަމުން ދަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ޖެހޭ ބަލާލަން. އިނގޭތޯ؟ އެ ދެން އިންސާނާގެ ކިބާގަ ވެސް އެބަހުރި ބައެއް ކަންކަން ލައްވާފަ. ކަންނެއްކަން އިނގޭތޯ؟ އެ ކަން ފަސޭހަކަން. އެހެންވީމަ، ދެން އަނެއްކާ އަވަހަށް ލިބެން އޮންނަ ފައިދާއެއް ވެއްޖާ ނެގުން އެ އިންސާނާގެ ޠަބީޢަތުގެ އޮތްކަމެއް. ތަންކޮޅެއް ފަހުން އެއްޗެއް ލިބެންޏާމު ދެން އޭތި ބޭނުން ކުރާ. އެކަމް އަޅުގަނޑު މި ދައްކަނީ މި ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް ލިބުނުކަން އެނގޭނެ އާޚިރަތުގަ. އެހެންވީމަ ދެން މިހާރު މިހާރަށް ލިބެން އޮތް އެއްޗެއް ނެތްތާ. އޭގެ އިތުރުން އިނގޭތޯ؟ މި ފަހު ދިހައަކަށް ފަހުގަ މި ނިމިގެންދަނީ ރަމަޟާން ނިމުމާއެކު ޢީދު ބައްދަލު ކުރަނީ. އެހެންވީމަ ރަމަޟާން މަހުގެ މި ފަހު ދުވަސްތައް ވޭ އެބަ ވިޔަފާރީގެ ދުވަސްތަކެއް ވެސް ބައެއް ބަޔަކަށް. ޢީދަށް ތައްޔާރުވުމާ. ޝޭޚް ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް ހަމަ މި ބާޒާރުމަތި ހަލަބޮލިވެގެން ދާން މި ބުނަނީ. ޢީދަށް އެ ތައްޔާރުވާން އެ ހޯދާ ސާމާނުތައް ހޯދުމަށް ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. ހެދުން ގަތުމާ މިކަންކަން ދެން އެހާ ރަނގަޅު ކަންކަން. އެކަމަކު އަޅުގަނޑުމެން ހިނގާ އަޅުކަމަށް ދާން. ބަލަމާ ހިނގާ އުއްމަތުގެ ސަލަފުއްޞާލިޙުންގެ ޢަމަލުތައް. ރޯދަމަހާ ގުޅޭގޮތުން އަޅުގަނޑު ވަރަށް ގިނައިން މި ވާހަކަތައް އެބަ ގެނެސްދެމު. އިނގޭތޯ؟ އެކަމަކު ވެސް މި ވާހަކަ ދައްކާ ކޮޅުން ނުލާނެ ވާހަކަތައް މި އުއްމަތުގެ ދަންނަ ބޭކަލުން. މި ބޭކަލުންނަކީ އަބަދު އަޅުކަމުގަޔާ ކިޔަވާ ދެއްވުމުގަޔާ ކިޔެވުމުގައި އުޅުއްވާ ބޭކަލުން. ސުފިޔާނު ޘައުރީ ރަޙިމަހުﷲ ދަންނަ ބޭކަލުން ތެރެއިން ބޮޑު އިމާމެއް. އިނގޭތޯ؟ އެކަލޭގެފާނުގެ ޙާލުކޮޅާ ބެހޭގޮތުން ރަމަޟާން މަސް އައިސްފިނަމަ އެހެން ހުރިހާ ކަމެއް ދޫކުރައްވޭ އަޅުކަމަށްޓަކާ. އެ ބޭކަލުން ދޫކުރައްވަނީ ކޮންކަމެއްތޯ؟ ނުވަތަ ފުޓްބޯޅަ ކުޅުން، ނުވަތަ ގޭމު ކުޅުން، ޓީވީ ގޭމު، މިކަހަލަ ކަންކަމުގެ ވާހަކައެއް ނޫން. އެ ބޭބޭކަލުން ދޫކުރައްވަނީ ދުނިޔެވީ ކަންކަމެއް ނޫނޭ. އެ ބޭބޭކަލުން ދޫކުރައްވަނީ ޙަދީޘް ޢިލްމު އުނގަންނައިދެއްވުން. ފިޤުހު އުނގަންނައިދެއްވުން. އޭރު ކުރައްވަމުން ދިޔަ ދީނަށް ކުރަން ދިޔަ ޚިދުމަތް. އެކަންކަން ކުޑަކޮށް މަޑުޖައްސާލައްވާ، އެކަންކަން ހުއްޓާލައްވަނީ. އެކަމަކު އަޅުކަމަށްޓަކާ އެ ބޭބޭކަލުން ކުރިމަތިލައްވަނީ. ޕާސަނަލް އަޅުކަން. މާނައަކީ އެބޭފުޅުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތް ގުޅުން، ސަވާބު ދަރުމަ ހޯދުމުގެ މަސައްކަތް އިތުރު ސްޕީޑަކަށް ލާމެގެން ހަމަ އަޅުކަމެއްގެ ގޮތުގަ ކުރަމުން އައި ޢިލްމު ފޯރުކޮށްދުމުގެ މަސައްކަތް މަޑުޖައްސާލި. އަޅުގަނޑުމެން އެއާ އިދިކޮޅު ވަރަށް ދެން ހިތާމަވެސް ކުރަން ޖެހޭ އަސްލު މިކަހަލަ ވާހަކަ. އެއީ އަޅުގަނޑުމެންނަށް ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެބޭފުޅުންނަށް އެއްލެވަލްއަށް ދިޔުން އެ ނެތްކަމެއްވެސް ނުބުނެވިދާނެ. އެހެންވެސް ނެތް އަޅުގަނޑު ހަމަ މަސައްކަތް ކޮށްފިއްޔާ ހަމަ ދެވޭނެ ޝޭޚް. އެހެން ނޫންތޯ؟ ހަމަ އެކަމަކު ވެސް މި ވާހަކަތައް މި ދައްކަން ޖެހޭ ސަބަބަކީ ޝޭޚް ކޮބައިތޯ އަސްލު މި ވާހަކަތައް އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ މިހާރު؟ ޝިފާ ހަމަ ދެން ތީގަ އަނެއް މި އެބަ އޮތްކަންނޭ މި ރާއްޖޭގަ މި ފެންނަމުންދާ މަންޒަރުތައް. މިސާލަކަށް ޝޭޚް ފާހަގަކުރެއްވި މި ސަލަފުއްޞާލިޙުންގެ ބޭކަލުން ދޫކުރައްވަނީ، މި އަޅުކަމަށް ހުސްކުރަން ދޫކުރައްވަނީ ހަމަ އެހާ މަތިވެރި މަސައްކަތް. އެކަމަކު އަޅުމެން މި ރޯދަ މަސް އައިއްސިއްޔާ މި އޮންނަނީ ކޮންމެސް ކުޅިވަރު މުބާރާތެއް. ދެން އެ ރޯދަ އޮންނާނެ ފާޑު ފާޑުގެ މުބާރާތްތައް، ކުޅިވަރު މުބާރާތްތަކާ، ދެން އެކި ކަހަލަ ކުއިޒްތަކާ، މި ރޯދަ ކުރުކުރުމުގެ ނަމުގަ މި ކުރާ ކަންތައް. އަޅުމެންނަށް އިތުރު ވަނީ ކަންތައްތައް. އެބޭކަލުން މި ހެޔޮ ކަންތައްތަކެއް ވެސް ހަމަ ހުއްޓަވާ މަޑުޖައްސަވާ ލައްވާފަ އަޅުކަމަށް ހުސްވަނީ. އެކަމަކު އަޅުމެންނަށް މިއަދު އެބައޮތެއް ނޫންހޭ ފުރުސަތު ލިބިފަ މި އެންމެ ކުޑަމިނުން ފަހު ދިހައެއްގަ ހަމަ މި ހުންނަނީ ހަމަ ސަރުކާރު ބަންދު ކޮށްލާ ހަމަ އަޅުކަމަށް އަޅުމެން ހުސްވަން ވެގެން ފުރުސަތު ދޭން ވެގެން ސަރުކާރު ހަމަ ގިނަ ބޭފުޅުން ހަމަ ވަޒީފާއަށް ނުކުންނަން ނުޖެހޭ ގޮތަށް މި ހުންނަނީ ބަންދު ކޮށްލާ. ދެން ބައެއް ބޭކަލުން މި ބައެއް ބޭފުޅުން ނުކުންނަން ވެސް ޖެހިދާނެ. އެހެން ނަމަވެސް ހަމަ ގިނަ ބޭފުޅުންނަށް ހަމަ މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް އެ ފުރުސަތު ފަހިވެފައޭ. އަޅުމެން ކީއްކުރަންހޭ އެހެންމަ ކުޅިވަރާ މަޖަލުގަ ބިޒީ ވެގަންނަންވީ؟ ބޭކާރު ކޮށްލަން. ހާއްސަކޮށް ފަހު ދިހައެއްގަ. ޝޭހު، ދެންމެ އަޅުގަނޑު އަޖުވަދުގެ ވާހަކަޔާ ކުރިން ޝޭހުއަށް ކޮށްލި ސުވާލަކީ، އަޅުގަނޑުމެންގެ ހަޔާތުގެ މިއްޔޭ ދެންމެ ތި ފާހަގަކުރިހެން ކުޅިވަރު ކުޅުމާ، ސަކަރާތް ޖެހުމާ ގިނަ ވަގުތު ބޭކާރު ކުރުމުގެ މިދެން އަޅުގަނޑުމެންނަށް ދެންމެ ތި ދެއްކި ވާހަކައިގެ ތެރޭގަ ސަލަފުއް ޞާލިޙުންގެ ވާހަކަ ނުވަތަ ޞަޙާބީ ބޭކަލުންގެ ވާހަކަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތައް ހުރި ވާހަކަ މުހިއްމު ވަނީ ކީއްވެގެން އަޅުގަނޑުމެންނަށް؟ އާދެ، ތީގެ އެބަ ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭތޯ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގައި ވެސް ވަނީ އިނގޭތޯ. ހެޔޮކަމުގަ ބަލާށޭ އަބަދު ތިބާއަށްވުރެ ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރާ މީހުން. އެކަމަކު ﷲ ތަޢާލާ ދެއްވާ ނިޢުމަތްތަކާ މެދު ވިސްނާއިރު ތިބާއަށްވުރެ ނިކަމެތި މީހުން އަބަދުވެސް ބަލާށޭ. ތިރީގަ ތިބޭ މީހުން ބަލާށޭ. އެ ވާގޮތަކީ ނިޢުމަތްތައް އަބަދުވެސް އިންސާނާއަށް ދަހިވެތިވަނީ. އެހެންވީމަ އަބަދުވެސް ބެލޭގޮތްވާނީ ތިމަންނައަށް ލިބުނު ނިޢުމަތަށްވުރެ މާ ބޮޑޭ އަނެކާއަށް ލިބުނު ނިޢުމަތް. ތިމަންނައަށް ލިބޭ އެއްޗަކަށްވުރެ އަނެކާއަށް ލިބޭ މިންވަރު މާ ގިނަ. އޭނާގެ ރިޒުގު، އޭނާގެ ރޯދި، އޭނާގެ ގޯތިގެދޮރު، ވަޒީފާ، އޭނާގެ ހެދުން އެޅުން، މިހުރިހާކަން ތިމަންނަވަރު މާ ތަނަވަހޭ. މިހާ މީހުންގެ ވިސްނުން ހުންނާނެ. އެކަމަ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނިޢުމަތްތަކާމެދު ބަލާއިރުގަ އަޅުގަނޑުމެންނަށްވުރެ ދަތިހާލުގަ އުޅޭ މީހުންނަށް ބަލާނަމަ އަޅުގަނޑުމެން އެނގޭނެ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނިޢުމަތުގެ މަތިވެރިކަން. އެހެންވީމަ ބަލަމާ ހިނގާ، ﷲ ތަޢާލާ ދެއްވި ނިޢުމަތްތައް ހަނދާންކޮށްލަން ބޭނުންނަމަ ހޮސްޕިޓަލަށް މިސާލަކަށް ޒިޔާރަތްކޮށްލަން. ނުވަތަ ދަތިހާލުގަ އުޅޭ މީހުންގެ ހަނދާން އާކޮށް، ރޯދަމަސް އަޅުގަނޑުމެންނަށް ގެނެސްދެނީ އެ ފިލާވަޅުތައް. އިނގޭތޯ؟ ތަރުބަވީ ފިލާވަޅުތައް. އިނގޭތޯ؟ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން މިހެން ދެތިން ފަހަރު ނަމާދަށް ދެވޭއިރަށް ނަފްސުގެ ކިބުރުވެރިކަމާ ޝައިޠޯނާ އަޅުގަނޑު ދޭ ވަސްވާސްތަކުން ދެން މީހާ ހުންނާނެ ތިމަންނަ މިހާ ވަރަށް ރަނގަޅަށޭ މި އުޅެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންވީ އަޅުގަނޑުމެންނަށްވުރެ ގިނައިން ހެޔޮ ޢަމަލު ކުރާ ސަލަފުއް ޞާލިޙުންގެ ވާހަކަފުޅުތަކަށް. މި ވާހަކަތައް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މި ހަމަ ވަރަށް ތަކުރާރު ކުރޭ ވާހަކަތަކެއް. އެކަމަކުވެސް އަޅުގަނޑުމެން މި ވާހަކައިން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ، ޝާފިޢީ މަޛްހަބުގެ އިމާމް. އިނގޭތޯ؟ ރަމަޟާން މަހު 60 ޚަތިމް ކުރައްވާ ކަމުގަ. 60 ޚަތިމް. 60 ޚަތިމް. އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ، ޞަޙީޙުލް ބުޚާރީ ލިޔުއްވާފަ. ޤުރުއާނަށް ފަހުގަ މި އުއްމަތުގެ އެންމެ ޞައްޙަ ދެ ފޮތަކީ ޞަޙީޙު ބުޚާރީ، ޞަޙީޙު މުސްލިމް. ލިޔުއްވާ އަލްއިމާމުލް ބުޚާރީ 60 ޚަތިމް ކުރައްވާ ކަމުގަ. ދެން ބައެއް ޙަދީޘްފުޅުތަކުގަ އެބަހުރި ތިން ރޭ ތިން ދުވާލަށްވުރެ އަވަހަށް ނުކުރުމަށް. އިނގޭތޯ؟ މި ބޭބޭކަލުންނަކީ އެ އަވަސްކޮށްލައްވަން ޤުރުއާން ކިޔެވުމުގެ ބޭކަލުންނެއް ނޫން. ބޭކަލުންނަކީ މުޅި އުމުރުގައި ގުޅުއްވާ ބޭކަލުން. އޭގެ މާނައަކީ ކިޔެވުމުގަ އެހާ ގިނަ ވަގުތު ހޭދަ ކުރައްވޭ. ބަލަމާ ހިނގާ ކޮންމެހެން ހިސާބުކޮށް ކަލްކިއުލޭޓަރެއް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކޮމްޕެއާ ކުރާކަށް ނޫން. އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް މާއްދީ ގޮތުން އެއްޗެއް ވިސްނަނީ ދެންމެ ޝިފާ ފާހަގަކުރި ފަދައިން އެ އަޅާ ކީމަ. ތަންކޮޅެއް އާދައިގެ ވަރަކަށް ޤުރުއާން ކިޔެވުން ފަރިތަ މީހާޔަށް އެއް ފޮތް ބައިގަޑިއިރުން ކިޔެވޭނެ. އިނގޭތޯ؟ ދެން އަދި އެ ވާހަކަ ހަމަ އެއަށް ކުރިއަށް ގެންދެވުން ކުރިން ނުފަރިތަކޮށް ކިޔަވާ މީހާ ޑަބަލް ސަވާބު ލިބޭ ކަމުގަ ވޭ. ޙަދީޘްފުޅުތަކުގަ ވަނީ ފަދައިން. އެއީ އޭނަ ކިޔެވުމުގެ ސަވާބާ ކިޔެވުމަށްޓަކައި އުފުލާ ބުރައިގެ ސަވާބު. ތިމަންނަ ނުފަރިތައޭ، ތިމަންނަ މީ އިމާމް ޝާފިޢީމެން ފަދަ ބޭކަލެއް ނޫނޭ ކިޔާ ދޫކޮށްލުމެއް ނެތް. އެއަށްވުރެ މާ އޭގެ ޑަބަލް އެބަ ލިބޭ ކުރާ މަސައްކަތަށް. ކިޔެވުމާ އެކުގައި އުފުލާ ބުރައިގެ ސަވާބުވެސް ދެއްވާ. ކޮންމެއަކަސް އާދައިގެ ވަރަކަށް ފަރިތަކޮށް ކިޔާ މީހަކަސް ގާތްގަނޑަކަށް ބައިގަޑިއިރުން ކިޔެވޭނެ. އެގޮތަށް ބަލައިފި ނަމަވެސް، އެ ބަލަމާ ހިނގާ 15 ވަރަކަށް ގަޑިއިރު ޤުރުއާން ކިޔެވޭނެ. އަޅުން ނުދަންނަވަން 15 ވަރަކަށް ގަޑިއިރު ދުވާލަކު ހަމައެކަނި ޤުރުއާން އިންނާށޭ، ކިޔަވާށޭ. އެކަމް މީހަކު ވިސްނަނީ މިސާލަކަށް ބަލަމާ ހިނގާ ތިބާ މާދަމާ މަރުވާނެ ބުނި. ދެން އެ ހިސާބުން އަޅުގަނޑުމެން ބޭނުންވާނެ ވީ ވަރަކަށް ހެޔޮ ކަންތައްތައް ކުރަން. އެޓްލީސްޓް އަޅުގަނޑުމެން އެ ފުރުސަތު ﷲ ތަޢާލާ އެގޮތަށް އެ ވިސްނުން ދެއްވައިފިނަމަ ބޭނުންވާނެ. އަޅުގަނޑު ހަނދާންވޭ އިނގޭތޯ މީގެ އަހަރުތަކެއް ކުރިން އަޅުގަނޑަށް ފެނުނު ޓުވީޓެއް. ސައުދީ އަރަބިޔާގެ ޝޭޚަކު. މި ކިޔަނީ އިހުގެ ދަންނަ ބޭކަލެއްގެ ވާހަކައެއް ނޫން، ފަހުޒަމާނުގެ ޝޭޚަކު. ވިދާޅުވަނީ ތިމަންނައަށް އެއްފަހަރެއްގަ ލޮލުގެ ފެނުން، ލޮލަށް ބައްޔެއް ޖެހިގެން ލޮލުގެ ފެނުން ވީކްވެގެން ގޮސް ނުފެންނަ ގޮތްވި. ދެން ތިމަންނަ ވަރަށް ދެރަވި. އަދި ތިމަންނަ ޤުރުއާން ހިތުދަސް ނުކޮށް ހުއްޓާ. މިއޮތް ލޯބޯ ކޮށިވެ ދެން ނުވެސް ފެންނާނެ ޚަތިމް. އެ ބޭކަލުންގެ ވިސްނުން ހުންނަ ގޮތް. ދެން އެ ބަލީގެ އެ ރޯގާގަނޑަށްފަހުގަ ލޯ ރަނގަޅު، ފެނުން ރަނގަޅު ވީމަ، އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންނަ އެއްމަސް ތެރޭގަ ޤުރުއާނު ދަސްނުވެ ހުރި ހުރިހާ އެއްޗެއް ދަސްކޮށް ނިންމިއްޔާ. އެއީ ޤުރުއާން ނުފެނިދާނެތީ އަވަހަށް ހިތުން އުނގެނި ދަސްކުރީ. އިނގޭތަ؟ އެހެންވީމަ. ޣަނީމާ ކުރި. ވަގުތު. އަޅަ މިދަންނަނީ އިމާމު ޝާފިޢީ ނުވަތަ އިމާމު ބުޚާރީ މެން ފަދަ ބޭބޭކަލުންގެ ވާހަކަ ދައްކާއިރުގަ، އެބޭކަލުންގެ މުޅި ދުވަސް ހޭދަކުރަނީ 15 ގަޑިއިރު ކީއްކުރަންތޯ؟ 24 ގަޑިއިރު މިކަމުގަ ހޭދަކުރައްވާނަމަ، ހަމަ އަޅުގަނޑުމެންނަށް އެކަން ވާނެ އިނގޭތަ؟ ހަމަ އެއީ، މާނައަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނެއް ނޫނޭ އެއީކީ. އޭގެ ފަހުގެން އައި ބޭބޭފުޅުންގެ ތެރެއިން، ތަޤްވާވެރި ޞާލިޙު ބޭފުޅުންގެ ޢަމަލުތައް ހުރި ގޮތޭ މި އަޅުގަނޑުމެންނަށް ވެސް އެ ލެވެލްއަށް ނުދެވޭނެ ކިޔާފަ އެ ދޫކޮށްލުމެއް ނެތޭ. އެހެން ޝިފާ، އަޅުމެން މި ވަޒީފާގެ އެބަ ހޭދަކުރާ 8 ގަޑިއިރު، 10 ގަޑިއިރު، ބައެއް ބޭފުޅުން 12 ގަޑިއިރު ވެސް އެބަ ހޭދަކުރޭ. ނޫނީ އެއްކޮށް ވެސް އެބަ އުޅޭ ބައެއް ބޭފުޅުން. ދެން ހަމަ ބައެއް ބޭފުޅުން ހަމަ އުޅޭ. ކީއްވެހޭ އަޅުމެންނަށް މި މިސާލަކަށް ދުވާލަކު 2 ގަޑިއިރު ވަރު ހުސް ނުކޮށްލެންވީ ހަމައެކަނި ޤުރުއާން ކިޔެވުމަށް؟ މާ ބޮޑު ކަމެއް ނޫން. ހަމަ ހިތްވަރާއެކު ކުރީމަ. އަދި މިސާލަކަށް އެއްފަހަރާ ނޫނަސް ހަމަ ބަހާލައިގެން ވެސް ހަމަ ކުރެވިދާނެ ނޫންތޯ އަޅުމެންނަށް؟ އެހެން ނޫންތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ އަޅުގަނޑަށް އެ ބައްދަލުވެ ބެލިފައެއް ނެތް ކަމަށް އަޅުގަނޑު ބުނާތީ އަޑުއަހަން. ބައެއް މީސްމީހުން ސިލްސިލާތައް ސީރީސްތައް ބެލުމުގަ ތިވަރަށް ވަގުތު ހޭދަކުރާ. އަޅުގަނޑުމެންގެ ނަފްސު ބަދަލުކޮށްލަން މި ހަމަ ވެދާނެ އިނގޭތޯ ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ފަހު ދިހައެއް ކަމަށް. ހަމަ ވެދާނެ ވަރަށް ގާތް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ބުނާކަށެއް. ފަހު ދިހައެއްގެ ތެރެއިން އަޅުގަނޑު މިހާރު މި އުޅެނީ. ފަހު ދިހައެއްގެ އޮނަހިރި ރޭ ކިހިނެއްތޯ ލިބުން ކަމެއްވެސް، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އަޅުގަނޑުމެންގެ އަޅުކަން އަދި ގަބޫލު ކުރެވުން ކަމެއްވެސް، އެވެސް ނޭނގެ. އެހެންވީމަ، އެ ލެވެލްއަށް ސިކުނޑި ދެންމެ ޝޭޚް ތި ފާހަގަކުރި ސަލަފުއް ޞާލިޙު ބޭކަލުންގެ ވިސްނުން ފުޅު ހުރި ގޮތުން އެބަ އެނގޭ އެބޭފުޅުން ކަންބޮޑުވުން ހުންނަނީ ކޮންކޮން ކަމަކަށްކަން. އެ ޚިޔާލު، އެ ތަޞައްވުރު އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ ހަމަ ގެންގުޅެން. އެހެން ނޫންތޯ ޝޭޚް؟ އެއީ އަޅުގަނޑުމެންނަށް އަދި މާ މި އައުލާއޭ މި ކަންކަމުގެ ހިފުން. އަޅުގަނޑުމެންނަށް މާ މުހިއްމޭ ހެޔޮ ކަންކަމުގެ ތެރޭގަ އުޅުން. އެއީ ސަބަބަކީ އަޅުގަނޑުމެންގެ ސޮސައިޓީ މުޖުތަމަޢު މިއޮތީ ވަރަށް ނޭއްގާނެ ކަންތައްތަކުގަ އަބަދުވެސް މީހާ ފާހިޝް ކަންތައްތަކުގެ ތެރެއަށް ގެންދިއުމުގެ ބައި ވަރަށް ބާރަށް އޮވޭ. އަޅުގަނޑުމެންގެ މި މިސާލަކަށް އެންޓަޓެއިންމަންޓް ދާއިރާއަށް ބެލިޔަސް ނުވަތަ މި ބައެއް ޗެނަލްތަކުން ބެލިޔަސް ވެސް. ދެން ﷲ ރަޙްމަތުން އެކަންކަން ހުއްޓުވަން ވެސް ބަޔަކު މީހުން މަސައްކަތް ކުރޭ. އެބައި ނެތެކޭ ވެސް ނޫން. އެކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނެން ޖެހޭ ދެއްތޯ ޝޭޚް. އަޅުގަނޑުމެންނަށް މި ލިބޭ ފަހު ދިހައެއްގެ ތެރޭގަ މަސައްކަތް ކުރަން، ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭކަން އެބަ އެނގޭ މިކަންކަމަށް. ޝިފާ، ދެން ހަމަ މި މިހާރު މިހާތަނަށް މި ރޯދަމަހުގެ މިއަދާ ހަމަޔަށް އާދެވުނުއިރު، ފާހަގަކޮށްލެވޭ މި މިސްކިތުގެ ތެރޭގަ ހަމަ ބައެއް މި މިސްކިތުގެ އަދަބާ ޚިލާފު ކަންކަން މި ހިނގާދާތަން. މިސާލަކަށް މި އޭސީ ކޮށްފަ ހުންނަ މިސްކިތެއްނަމަ، އެންމެން ވެސް ބޭނުންވޭ އެތެރެއިން ޖާގައެއް. ފަހަކަށް އަނެކަކު ކޮއްޕާލާފަ ވިޔަސް މި ފިތިގެން ބާރުވެގެން ވިޔަސް އެތެރެއަށް ވަދެވޭނެ ގޮތެއް ވޭތޯ. ނޫނީ ސަފުގަ ވެސް ހަމަ ނުތިބެވޭ ވަރަށް އެ ދޭތެރެއަކަށް ވަދެގެން އެތާ ފިތި ބާރުވެގެން ހުންނަ މަންޒަރު ހަމަ އެބަ ފެނޭ. މި މިސްކިތުގެ ހަމަ އަދަބުތަކާ ޚިލާފު ކަންކަން ބައެއްފަހަރު ކުޑަކޮށް މި ހަޅޭއްލަވާ ޒުވާބު ކުރާ ހާލަތު ވެސް އެބަ ދޭ. މި ވަރަށް މަދުން ނަމަވެސް ފެންނަ މަންޒަރެއް އެ ޝޭޚް. މީގަ ދަންނަވަންތޯ؟ ސަފު ތަރުތީބު ކުރުމަށް އިމާމް މީހާ އެބަ ގޮވާ استووا އިނގޭތޯ؟ ސަފުތައް ސީދާ ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލީ ގޮތުން ޤަމަތް ދީ ނިމުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން ސަފަށް ގޮވާލެއްވުމަށްފަހުގަ އެކަލޭގެފާނު ޢަމަލީ ގޮތުން ވަޑައިގެން ސަފު ސީދާ ކުރައްވާ ކުރިއަށް ޖެހިވަޑައިގެން ތިއްބަވާ ޞަޙާބީން ސަފަށް ވައްދަވާ އެ ހުރިހާ ކަމެއް ކުރައްވާ. އެއާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައެއް ފަހަރަށް ސަފަށް ގޮވާލެއްވުމުގަ ޙަދީޘް ކުރައްވާ، لينوا بين أيدي إخوانكم. ތިޔަބައިމީހުންގެ އަޚުންނަށް ގަދަބަދަވިކަން ނުދައްކާށޭ. ހަށަން ބަނދެގެން ހުންނަ ފިތިއޭ ގަޑީގަސް އަނެއްމީހާ ކޮއްޕާ، އަނެއްމީހާ ބާރު ދައްކާ، އޭގެ ބަދަލުގަ މަޑުމޮޅިކަމާ، އެ ސޮފްޓްކަމާ އެއްކޮށް، އިނގޭތޯ، އެމީހާއަށްވެސް އޯގާތެރިކަމާއެކު ފުރުސަތު ދޭށޭ. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ، އަޅުގަނޑުމެން މިސްކިތަށް މިއަރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސުމަށް އެދި. އެ އިލާހު ނަހީ ކުރޭ ނުވަތަ އެ އިލާހު ނުރުއްސާ ގޮތުގަ އަޅުގަނޑުމެން ދެން އިތުރަށް ދަރުމަޔާ ޘަވާބު ހޯދާނީ ކޮން ކަމަކާތޯ؟ މި ވިސްނަންޖެހޭ ކަންކަން. މިސާލަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިރުޝާދު މިއޮތީ އެ ފެންނަ. އޭގެ ހިފީމަ އެއޮތީ އޭނަ ސަވާބާ ދަރުމަ ލިބޭނެ މަގު ފެނިފަ އެހެންނު. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު ހަމަ ކުޑަވަމުން މިދަނީ. ނަމަވެސް މި ފަހު ދިހައަކާ ގުޅޭ ގޮތުން ހަމަ އަދިވެސް ހަމަ ވާހަކަ ދައްކަން ބޭނުންވަނީ. އަޅުގަނޑު ހަމަ ޝޭޚް މި ހިތަށް އަރަނީ. އަޅުގަނޑު މި ކިޔަނީ ފަހު ދިހައެއްގަ އެބަވޭ ލައިލަތުލް ޤަދްރި ކިޔާ ރޭ. ދެން ލައިލަތުލް ޤަދްރި އޭ ބުނީމަ އަޅުގަނޑަށް ހަމަ ވިސްނެނީ ބޮޑަށް ތަޤްދީރުގެ ވާހަކަ. މި ރެޔާ ތަޤްދީރާ އެބައޮތްތޯ އެއްވެސް ގުޅުމެއް؟ އާދެ، މިހާރު މި ޤުރުއާން ބާވާލެއްވުނު ރޭ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެ ނަން ދެއްވުމުގެ ވާހަކައަށް ބަލާއިރުގަ އެއް މާނަޔަކީ ޤަދަރު އުފުލެއްވުން. އަނެއް މާނަޔަށް މި އާޖު އަތީ އިޝާރާތް ކުރަން ދަންނަ ބޭކަލުން އެހެން ވިދާޅުވި. އެރެޔަކީ ﷲ ތަޢާލާ ކަން فيها يفرق كل أمر حكيم. އެރޭގަ އެ ހުރިހާ ކަންކަމެއްގެ ނިޔާ ކަނޑައެޅުއްވޭ ރޭ އިނގޭތޯ. އެހެން އެރެޔަކީ ޤަދަރު ކަނޑައެޅުއްވޭ ރޭ ކަމުގަ އަހަރު ތެރޭގަ ކުރިއަށް އަހަރުގަ ހިނގާނެ ކަންކަމުގެ މިންވަރު ﷲ ތަޢާލާ ކަނޑައަޅުއްވާ ރޭ ކަމުގަ ޤުރުއާންގަ އެނގިގެން މިދަނީ. އެހެންވީމަ އެއީވެސް އެރެޔަށް ލިބިގެންވާ މާތްކަމާ މަތިވެރިކަން އިނގޭތޯ. އެހެނީ ބަލަމެގަ އަހަރުގެ ތެރޭގަ ނުވަތަ ހަފްތާގެ ތެރޭގަ، ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން ހޯމަ ބުރާސްފަތި ނުވަތަ އަހަރުގެ މައްސަރުތަކުގެ ތެރެއިން ޝަޢުބާން މަސް ފަދަ، ރަޖަބް މަސް ފަދަ، ނުވަތަ އަޝްހުރުލް ޙުރުމް، ޙުރުމަތްތެރިވެގެންވާ މައްސަރުތައް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުކަން ކުރެވުން އިތުރު ކުރެވުމާއެކު ޙަދީޘް ކުރަނީ، އޭގެ ކޮންމެ ދުވަހަކާ ބެހޭގޮތުން ޙަދީޘް ކުރަނީ، އެ ދުވަސްތަކަކީ ﷲ ގެ ޙަޟްރަތަށް ޢަމަލުތައް އުފުއްލެވޭ ދުވަސްތައް ވާތީ ތިމަންކަލޭގެފާނު ހެޔޮ ޢަމަލު ކުރައްވަނީ، ރޯދައަށް ހުންނަވަނީ. އެހެންވީމަ، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރި ރޭ، ކުރިއަށް އޮތް އަހަރުގެ ކަންކަން ނިޔާ ކަނޑައަޅުއްވާ ރޭ ކަމުގަ ވާ ހިނދު އެފަދަ މާތް ރެއެއްގަ އަޅުގަނޑުމެން ހެޔޮކަމުގަ ހޭދަކުރުން ވަރަށް މުހިންމު. މިއާއެކު އިނގޭތޯ އަޖުވަދު ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ޝިފާ މި 27 ވިލޭރޭ ވަރަށް ބޮޑަށް ފޯކަސް އަޅުގަނޑު ތި ވާހަކަ ތި ސުވާލު ކުރަން މި އޮންނަނީ. 27 ވިލޭރޭ އެ ހަމަ ވަރަށް ޔަގީންކޮށް މަދު ބޭފުޅަކު ނަމަވެސް ހަމަ އަދި ހަމަ އެ ރެޔޭ ހަމަ މި. އަނެއްކާ ޝިފާ މި އެރޭ ހަމަ މި މިސްކިތް ތެރެވެސް ބާރު ބޮޑުވޭ. ފާހަގަ ވާ ވަރަށް އިނގޭ ހަމަ ގިނަވާކަން ވާހަކަ 27 ވިލޭރޭ ހަމަ. ދެން ހަމަ މި އަޅުގަނޑަށް މި ރޯދަމަހަށް ހޭދަ ކުރިން އިންޑިއާގަ ވެސް. އިންޑިއާގަ ވެސް ހަމަ މި 27 ވިލޭރޭ ހަމަ އާދަޔާ ޚިލާފަށް ހަމަ މީހުން ގިނަ. ދެން މީހުން ހަމަ އެމީހުން ވެސް ގަބޫލު ކުރާ ކަމެއް ކަންނޭނގެ. ކިހިނެއްތޯ؟ ބަލަމެންގަ މި އަޅުގަނޑުމެން ހަމަ ކިޔަވާ މައްކާ މަދީނާގަ ހޭދަ ކުރާ ދުވަސްތަކުގަ ހަމަ 27 ވިލޭރޭ ލާހިކަން މަސްޖިދުލް ޙަރާމް އިނގޭތޯ މައްކާ ކައިރި ހިސާބަކަށް ވެސް ދާން. އެހާ ވަރަށް މަގުތައް ވެސް ފުރި ބާރުވެގެން ދާނެ. އަދި 27 ވިލޭރޭ ނިމުނީމަ އަނެއް 28 ވަނަ ދުވަސް ހަމަ ވަރަށް ހުސްވާނެ. ދެން އަނެއްކާވެސް ރަމަޟާން މަހުގެ 29 ވަނަ ވިލޭރޭ އެންމެ ފަހުރެއަކީ ޤުރުއާން ޚަތިމް ކުރާ ރޭވީމަ ވަރަށް ބާރު ބޮޑުވާނެ. މީގަ އަނެއް ހަމައެކަނި މިސްކިތްތަކެއް ނޫން އިނގޭތޯ. ރާއްޖޭގެ ބައެއް ޓީވީ ޗެނަލްތައް ވެސް 27 ވިލޭރޭ ދެން އެއްވެސް އެންޓަރޓެއިންމަންޓް ޕްރޮގްރާމެއް ނުގެންނަން. މަދަހައެއް ގުރުއާނެއް އެކަހަލަ ކޮންމެސް ކަހަލަ އެޕިސޯޑެއް ގެންނަ ގޮތް ވަނީ. އެކަމަކު ސުވާލަކީ 27 ވިލޭރޭ މިހާ ޔަގީނީ ކީއްވެގެން ހެއްޔޭ؟ އެންމެ ފުރަތަމަ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ކޮން ރެއެއްކަން ތިމަން ކަލޭފާނަށް ހުވަފެނުގަ ދެއްކެވުނު. ދެން ނަބިއްޔުންނާ ރަސޫލުންގެ ހުވަފެންފުޅަކީ އިއްވޭ ވަޙީ. އެހެންވީމަ ވަޙީގެ ޒަރީޢާއިން އެންގެވުނެ. އެއަށްފަހުގަ ތިމަން ކަލޭފާނަށް ހަނދުމަފުޅު ނެތި ކުރެއްވުނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނދުމަފުޅު ނެތި ވަޑައިގެންނެވި އެއީ ކޮން ރެއެއްކަން. ދެން ޙަދީޘް ކުރޭ އެކަމް ތިމަން ކަލޭފާނަށް ހުވަފެނުފުޅުގަ ފެނިވަޑައިގަތީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ރޭގަނޑުގެ ފަތިސް ނަމާދު އަނެއް ވިއްސާރާގެ އަސަރު ޗަކަވެފައި ބިންގަނޑުމަތީގަ ސަޖިދަ ކުރައްވަނިކޮށްނެ. އެހެންވީމަ، މި ޞަޙާބީ ވިދާޅުވަނީ އެ އަހަރުގެ 27 ވިލޭރޭ ތިމަންމެން ފަތިސް ނަމާދުން ދިޔައިރުގަ ވާރޭ ވެހޭތީވެ، ބިންގަނޑު ޗަކަސްވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިއްކުރިފުޅު މަތީގަ ޗަކަވެލިގެ އަސަރު ހުއްޓާ ދެކެވަޑައިގަތީމެ. އެކަމް މީގަ އެނގެންވީ ކަމަކީ، ދަންނަންވީ ކަމަކީ، ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ވަކި ކޮން ރެއެއްކަން ސީދާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާނެ. އަޅުގަނޑަށް ހަމަ އުފެދޭ ސުވާލެއް މިހިތަށް އަރަނީ، ވެދާނެތޯއޭ މިސާލަކަށް ދެ އަހަރެއްގެ ރޯދަމަހެއްގަ ވެސް ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ހަމަ އެއްރެއެއްކަމުގަ؟ ނޫނީ ތަފާތު ވެދާނެތޯއޭ؟ މި ހުރިހާ ބަސްފުޅުތަކާ ލައިލަތުލް ޤަދްރު ވިލޭރެއާ ބެހޭ ގޮތުން އިނގޭތޯ ދީނުގަ ހުރި ޙުކުމްތަކަށް ވިސްނާވަޑައިގެން މުޖްތަހިދު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ އެކި ރޭ އެކި އަހަރު ދިމާވާނީ އެރެއަށް. އެއީ އެންމެ ރަނގަޅު ބަސްފުޅަކީ އިނގޭތޯ. އެކަމަކު ދެން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން ބުރަވެވަޑައިގަންނަވާ އެއީ 27 ވިލޭރޭ ކަމަށް ވުމަށް. ޔަގީންކޮށް އެއްވެސް ބޭކަލެއް ނުދަންނަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘް ކުރެއްވީ ތިމަން ކަލޭފާނު ހަނދުމަފުޅު ނެތިވެ. އެހެން އެކަމަކު ވެސް ޞަޙާބީންގެ ތެރެއިންނާ އަދި އޭގެ ފަހުން ވަޑައިގެން އިމާމުވެރި ބޭކަލުން ތެރެއިން ގިނަ ބޭކަލުން ބުރަވެވަޑައިގަންނަވަނީ ބޮޑަށް އެއީ 27 ވިލޭރޭ ކަމުގަ ވުން ގާތޭ. އެކަމު އަޅުގަނޑުމެން ވެގެން ނުވާނެ 27 ވިލޭރޭ އަޅުކަންކޮށްފަ ދެން އަޅުގަނޑު މިދެންނެވި ފަދައިން ދެން އޮތް ދެ ރެއަކީ ތިމަންމެން އީދަށް ރެޑީވާން ބާޒާރުގަ އުޅޭ ރޭތަކަށް ހަދާ އެހެން އެއްގޮތަކަސް އަޅުކަމުން ޗުއްޓީ ނެގުމަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އަޅުން ދުނިޔެވީ ކަންތައްތަކާ އަދި އަޅުކަމުގެ ބެލެންސެއް ގެންގުޅުމާ އަޅުކަމަށް ފަރުވާ ކުޑަ ނުކުރުމުގެ ވިސްނުން އަޅުންމެން ހުންނަން ޖެހޭނެ. އަޅުންމެންގެ މި ތިބުނާހެން އެކެ އަޅުކަން ލިމިޓު ނުކުރާށޭ ކަންކަމުގަ. ތިން އަޅާ ކިޔާފަސް. މިސާލަކަށް ފަހު ދިހައެއްގެ ތެރޭގަ ދެން އަޅުގަނޑުމެންނަށް ފަހު ދިހައެއްގެ ތެރޭ މިހާރު ވަދެގެން ދާއިރުގަ ކޮންމެ ރެއެއްވެސް ހަމަ މަސައްކަތް ކުރާށޭ ހަމަ ހެޔޮކަމުގެ ތެރޭގަ އުޅެވޭތޯ އެންނު. ރޭ އަޅުކަމުގެ ހަމަ އުޅެވޭތޯ މަސައްކަތް ކުރާށޭ. ޝޭޚް، މި ދައްކަނީ މާތް މައްސަރެއްގެ ވާހަކަ. މާތް މައްސަރެއްގެ ވެސް މާތްވެގެންވާ ރޭތަކެއްގެ ވާހަކަ. އަދި އޭގެ ތެރެއިން ވެސް ހަމަ ޚާއްޞަ ރެއެއްގެ ވާހަކަ. މިކަހަލަ ދުވަސްތަކުގަ، ރޭތަކުގަ، ވަގުތުތަކުގަ އަޅުމެން ހެޔޮ ޢަމަލު ކުރުމުގެ ވާހަކަ ދައްކާއިރު، މިފަދަ ވަގުތެއްގަ މި ނޭދެވޭ ޢަމަލެއް، ފާފަވެރި ކަމެއް ކުރެވިއްޖެ ހަމަ އޭގެ ފާފަ ބޮޑުވެދާނެތޯ؟ އާދެ، ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، އެ ވަކި ހެޔޮކަމުގެ މޫސުމާ ގުޅިގެން، ހެޔޮކަމުގެ ދަރުމަ އިތުރުވާ ފަދައިން، އަދި ހަމަ އެފަދައިން އެ ހެޔޮ ޢަމަލު ކުރުމަށް އެ މާތްވެގެންވާ ބިންތައް، މިސާލަކަށް މަސްޖިދުލް ޙަރާމްގަ ކުރެވޭ ނަމާދު އެހެން މިސްކިތަށް ކުރެވޭ ނަމާދަށްވުރެ 100,000 ނަމާދުގެ ދަރުމަ ސަވާބު އިތުރުވެގެންވޭ. އިނގޭތޯ؟ މިސާލަކަށް މަސްޖިދުއް ނަބަވީގަ ކުރެވޭ ނަމާދު އެހެން ނަމާދުތަކަށްވުރެ 1000 ނަމާދުގެ ދަރުމަ ސަވާބު އިތުރުވެގެންވޭ. އެހެންވީމަ، ހަމަ އެ ތަނުގެ ގޮތުން، އެ ތަން މާތްވީމަ އެތާ ކުރެވޭ އަޅުކަން މާތްކަން ބަޔާން ކުރައްވާފަމާ، އެ ދުވަސް ނުވަތަ އެ ވަގުތު މާތްވީމަ އެ ވަގުތު ކުރެވޭ ހެޔޮ ޢަމަލުތައް މާތްވެގެންވާ ފަދައިން، މާތްވެގެންވާ ތަނެއްގަ ގޮސް ﷲ އުރެދޭ ނަމަ އޭނަގެ އުރެދުން މާ ބޮޑު. އެއީ އޭގެ އެބަދޭ ﷲ ނަހީ ކުރެއްވި ކަމަކަށް އަރައިގަތުމާ، އެ މާތްވެގެންވާ ތަނުގެ ޙުރުމަތް ކެނޑުމާ. އިނގޭތޯ؟ ހަމަ އެފަދައިން ބަލަމެންގެ ރަމަޟާން މަހުގެ ދުވާލު ރޯދަ ހިފުމާ ފާޙިޝް ކަންތައްތަކުން އެއްކިބާވުމަށް އަމުރު ކުރާ ވަނިކޮށް ރޯދަމަހު ދުވާލު ރޯދަ ނުހިފާ މީސްތަކުން ތެރޭ ކެއުން މާ ނުބައިވެގެންވޭ. އެނޫން ގަޑިއެއްގަ ﷲ އުރެދުމަށްވުރެ. ނުވަތަ ރޯދަމަހުގެ ދުވާލު މިސްކިތެއްގަ ފާފަ ކުރަން އަރާ މީހަކަށް ވިޔާނުދާ ޢަމަލުތައް ހިންގުން އަދި މާ ނުބައިވެގެންވޭ އެނޫން ވަގުތަކަށްވުރެ. އެހެން ވެއްޖެނަމަ ރަމަޟާން މަހުގެ މި މާތްވެގެންވާ ރޭތަކުގަ ﷲ އަށް އުރެދޭ ނަމަ، އެ ދަނީ ހަމަ އިތުރުވެގެން އެ ދަނީ. އިނގޭތޯ؟ ފާފައިގެ މައްޗަށް ފާފަ. ދެން ފާފަޔާ ދަރުމަޔާ ސަވާބަކީ އެއީ ފިޒިކަލީ އަޅުގަނޑުމެންނަށް ކިރާލެވޭ އެއްޗެއް ނަމަ އަޅުގަނޑުމެން ބިރުން ރޫރޫލާނެ. ފެންނަ އެއްޗެއް ނަމަވެސް. ފެންނަ އެއްޗެއް ނަމަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހެޔޮކަމުގެ މީޒާނަށް އެޅޭ އެ ހެޔޮކަން ފެންނަ ނަމަ އަޅުގަނޑުމެން އެ ބޭންކު އެކައުންޓުތައް ފުރަން އުޅޭ ފަދައިން އެކޮޅު ފުރަން މަސައްކަތް ކުރާނެ. ހަމަ އެފަދައިން ފާފަތައް ވެސް އެޅޭ ތަން ފެންނަ ނަމަ އަޅުގަނޑުމެން އެއާ ދުރުވާން ހަމަ މަސައްކަތް ކުރާނެ. އަނެއްކާ ޝޭޚް މީގަ ހައިރާންވާ ޖެހޭ ތަންކޮޅަކީ އަދި އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ތަންކޮޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާތެރިކަން އޮތް ވަރު. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދަރުސްތަކުން، ވަޢުޡުތަކުން މި އެބަ އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮކަމެއް ކުރީމަ އަދި އޭގެ ސަވާބާ ދަރުމަ އެބަ އިތުރު ކުރައްވައޭ. އެންމެ ހެޔޮކަމަކަށް އެތައް ގުނަޔަކަށް އިތުރު ކުރޭ. އެކަމަ ފާފައެއް ވެއްޖިއްޔާ ހަމަ އެ ފާފައިގެ މިންވަރަށޭ އޭތި. އަދި އެޔަށްވެސް މުހުލަތެއް ދީ އޭނަ ތައުބާވެ އެނބުރި އައިސްއްޔާމު އެ ބަދަލުކޮށްލަނީ އެ ހެޔޮކަމެއްގެ ގޮތުގަ ކޮންމެ ގޮތެއްވިޔަސް. އަޅުގަނޑުމެންނަށް ދީނަށް އުޅެގެން، ދީނުގެ ކަންކަމުގަ ހިފައިގެން އަޅުގަނޑުމެންނަކަށް ނެތޭ ދުނިޔޭގެވެސް އުޚްރަވީ ޙަޔާތުގެވެސް ގެއްލުމެއް. މީގެން އަޅުގަނޑުމެންނަށް ކޮންކްލޫޝަންއަކުން މި އިނގެނީ އަސްލު ހަގީގަތު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަހު ދިހައެއް މިއޮތީ ބައްދަލުވެފަ. މި ފަހު ދިހައެއްގެ ތެރޭ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ ހެޔޮކަމެއްގަ ހަމަ ހީވާގިކޮށް މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެން ހުރިހާ ބެލުންތެރިންނަށް ވެސް ހަމަ ދޭ އިރުޝާދަކީ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ވެސް މިކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ދުޢާއަކީ، ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމާއެކީގަ ޝޭޚް އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ވަގުތު މިހާރު ހަމަވެއްޖެ. މާ ބޮޑަށް ވެސް އެހެން ނިންމާލަން މި ގަސްތު ކުރަނީ. ދެބޭފުޅުން ވެސް ހަމަ ދެއްވި ވަގުތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ހެޔޮ ދިހައެއް، މި ދިހައެއް ފަހު ދިހައެއްގެ ތެރޭގަ ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރާ ޙާލު އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. ތިބޭފުޅުންނަށް ވެސް ހަމަ މި ފަހު ދިހައެއްގެ ތެރޭގަ ހީވާގިކަމާއެކީގަ އަޅުކަމުގެ އިތުރަށް މަޝްޣޫލުވެ އުޅުމުގެ ތައުފީޤު ދެއްވާ ޙާލު ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.